안녕하세요. 앞다투어입니다. 흰눈이 펄펄 내리는 추운 겨울날, 전원주택의 따뜻한 벽난로 앞에 앉아 불멍을 즐기는 것, 참 낭만적이고 많은 사람들의 로망인데요. 이번 영상에서는 벽난로의 연료인 장작에 대해 알아보도록 하겠습니다. 장작의 종류와 가격, 주문 시기 및 믿을 만한 구입처, 그리고 긴 겨울을 보내기 위해 필요한 양과 보관 방법 등 장작에 관한 모든 것, 지금 바로 시작합니다. 전원주택에서는 입동이 지나면 슬슬 월동 준비를 하는데요. 그래서 보통은 11월 중순경에 겨울을 날 장작을 준비합니다. 본격적인 영하의 맹추위가 시작되는 건 12월부터지만 장작을 그때 준비하면 배달 수요가 몰려 일정을 맞추기 쉽지 않을 수 있고, 또 미리 주문을 하는 게 좋은 장작을 먼저 확보할 수 있다는 측면에서 장점이 있습니다. 그런데 올해는 수능 한파는 고사하고 꽤 늦은 가을까지 유난히 날씨가 따뜻해서 예년보다 한 열흘 정도 늦게 장작을 주문했습니다. 벽난로를 쓰면 당연히 장작이 필요한데요. 요즘은 선녀와 나무꾼 시대도 아니니 당연히 산에서 직접 나무를 해올 수는 없는 노릇이고, 장작 공장에 전화해서 배달을 주문합니다. 그리고 벽난로가 워낙 고가의 제품이다 보니 아무나무나 막 뗄 수는 없고 참나무 장작을 사용하는 것이 가장 좋습니다. 나무값 아낀다고 산에서 소나무나 공사장 같은 데서 폐목을 주워다 떼면 그 흐름으로 인해서 연통에 이상이 생기고, 그러면 공기 흐름이 안 좋아져서 열 효율이 떨어지게 됩니다. 그래서 벽난로용 장작을 공급하는 장작 공장에서는 당연히 참나무 장작만을 취급합니다. 앞다투어는 8년째 경기 화목장작이라는 곳에서 장작을 주문하는데요. 가격이나 나무의 양과 질, 15% 미만의 장작 수분 함유량, 배달 용이성 등 여러 가지 측면에서 가장 좋은 것 같아 여러분께 추천드립니다. 장작의 종류는 크기를 기준으로 해서 절단목, 쪼갯목, 캠핑용, 바비큐용 이렇게 4종류로 구분해 볼 수 있는데요. 우선 절단목은 원목 통나무를 적당한 크기로 가로로 자른 제품이라고 생각하시면 됩니다. 그래서 장작 모양은 원통형이고 가장 크기가 크고 무겁습니다. 이 정도 크기의 장작이 들어가려면 벽난로나 아궁이가 꽤 커야 하기 때문에 일반 가정용으로는 잘 사용하지 않습니다. 다음 이 절단목을 세로로 4조각으로 자른 것이 쪼갯목인데요. 일반 벽난로나 화목 보일러에 가장 많이 사용되는 제품입니다. 예전에는 도끼로 4등분을 했겠지만 요즘은 유압 프레스 기계로 나무를 쪼개다 보니 제품 이름도 쪼갯목입니다. 그 다음 이 쪼갯목을 좀 더 잘게 자른 것이 캠핑용 장작이고, 캠핑용 장작과 비슷하지만 길이와 두께가 다른 바비큐용 장작도 있습니다. 저는 이 중에서 쪼갯목을 사용하는데요. 목재 운반용 소형 덤프트럭으로 한 차 3.5루베 정도를 주문하고요. 2024년 기준으로 가격은 57만 원입니다. 루베라는 단위 개념이 좀 생소하실 텐데요. 전원주택에 살면 자주 듣게 되는 단위로 입방미터를 나타내는 말입니다. 즉 루베는 부피를 측정하는 단위로 1루베는 가로 세로 높이가 각각 1m인 부피를 말합니다. 그런데 장작 가격도 물가 상승으로 인해 매년 오르는데요. 2017년도에 처음 주문했을 때는 45만 원이었던 가격이 48만 원, 50만 원, 54만 원을 거쳐 올해는 57만 원까지 왔네요. 어쨌든 장작값이 좀 비싸게 느껴질 수도 있지만 저 같은 경우는 바닥 난방은 거의 쓰지 않고 벽난로를 겨울 주 난방원으로 사용하기 때문에 양을 좀 많이 시키는 편인데요. 3.5루베 한 트럭이면 11월 하순부터 3월 초순까지 약 4개월을 떼고 좀 남습니다. 그러면 한 달 난방비가 13만 5천 원 정도 하는 셈이니 가스나 기름값에 비하면 비싸다고 볼 수는 없을 것 같습니다. 그럼 이제 장작을 한번 주문해 볼까요? 올해도 어김없이 3.5루베 트럭 한 대분을 시켰습니다. 그리고 장작이 오기 전 미리 장작을 맞을 준비를 합니다. 우선 장작 보관함에서 작년 겨울에 떼고 남은 오래된 장작을 꺼내 옮겨놓고
보관함에 남은 찌꺼기를 제거하고 깨끗하게 청소를 해둡니다. 남은 장작을 치우지 않고 새로운 장작을 위에 겹쳐 쌓다 보면 속에 있는 오래된 장작은 몇 년이 가도 계속 남아있다가 썩어버릴 테니까요. 그 다음 나무 덤프트럭이 장작을 쏟아 놓을 위치에 미리 방수포를 깔아둡니다. 방수포를 깔아두면 나중에 불쏘시개용 나무 부스러기 모을 때나 다 정리하고 치울 때 청소하기가 좋습니다. 그리고 나무 담장에 못쓰게 된 카펫을 기대서 걸쳐 놓았는데요. 이건 장작이 트럭에서 쏟아져 내릴 때 이리저리 튀면서 예쁜 나무벽에 흠집이 생길 수 있기 때문에 흠집 방지용으로 세워둔 겁니다. 나무 담장 이게 좀 비싼 거거든요. 그리고 나중에 장작 쏟는 영상을 보시면 아시겠지만 카펫 쪽으로 장작이 많이 튀어서 정말 예방책이 되었습니다. 자, 이로써 장작을 맞을 준비는 완료되었습니다. 드디어 예약한 날짜에 장작 트럭이 도착했는데요. 덤프 트럭 치고는 아주 작고 귀엽게 생긴 트럭입니다. 장작을 쏟아 놓을 곳에 차를 위치시키고는 기사님도 배달 현장에 무사히 도착한 사진을 찍어서 회사에 제출합니다. 이윽고 적재함을 들어올려 장작 더미를 쏟아 놓는데요. 3.5룹의 양이 이 정도입니다. 근데 이게 어느 정도 양인지 모양만 봐서는 잘 모르시겠죠? 좀 이따 잘 쌓아놓은 모양을 보면 대강 양을 짐작하실 수 있을 겁니다. 기사님은 장작을 쏟아 놓자마자 또 다른 배달을 위해 불이 나게 돌아가는데요. 그렇습니다. 장작 회사에서는 고객의 집에 장작을 쌓아주지 않습니다. 그냥 땅바닥에 무더기로 한꺼번에 쏟아놓기만 하면 배달 완료인 것입니다. 왜냐하면 장작을 쌓는 일은 수많은 장작을 하나하나 들어 옮겨서 원하는 위치에 차곡차곡 쌓아야 하는 완전 수작업에 노동 집약적인 일로 시간이 아주 오래 걸리는 일이기 때문입니다. 장작 회사의 바쁜 직원들이 장작 쌓는 일로 반나절을 허비할 수는 없는 노릇이겠죠. 물론 추가 비용을 내면 쌓아주기는 합니다. 근데 그 추가 비용이라는 것이 장작 더미에서 쌓는 곳까지의 거리가 몇 미터냐, 중간에 계단이나 장애물이 있어서 바퀴가 있는 밀대를 사용할 수 없는 곳이냐 등등의 여부에 따라 가격이 달라집니다. 대략 15m 정도 이내에 밀대를 사용할 수 있는 곳이면 15만 원 정도 받는 것 같은데 거리가 더 멀거나 계단이 있으면 훨씬 비싸집니다. 저 같은 경우는 운동 삼아 직접 나르고 쌓고 있는데요. 자, 그럼 그 험난한 여정 시작해 볼까요? 먼저 장작 보관함을 우선 채워봅니다. 장작 보관함은 3칸이고 한 칸에 앞뒤로 2줄씩 채울 수 있어서 보기와는 달리 꽤 많은 양을 보관할 수 있습니다. 여담입니다만 이 장작 보관함은 나무 담장을 만들 때 작업자분들께 부탁해서 남은 자재를 활용해 만든 것입니다. 장작 보관함을 다 채웠으면 이제 노지에 쌓습니다. 전원생활 1, 2년 차 때는 장작이 눈이나 비에 젖으면 큰일 나는 줄 알고 테라스 창고까지 들고 와서 보기도 좋게 예쁘게 쌓아놓기도 했는데요. 이제 어느 정도 전원생활 짬밥이 붙다 보니 이 장작이라는 게 자연적인 눈, 비 정도로는 그렇게 많이 젖지 않는다는 것을 알게 되었습니다. 그래서 이렇게 노지에 쌓아놓고 위에 대강 방수포만 올려놔줘도 장작을 사용하는데 큰 지장이 없더라고요. 오히려 꺼냈을 때 훨씬 편리하고요. 그리고 사실 잘 마른 장작이 좋다고는 하는데 적당히 젖은 장작은 또 오래 탄다는 장점이 있기 때문에 처음에 불을 붙일 때는 잘 마른 장작을, 불이 완전히 잘 붙어서 활활 탈 때나 잠자기 직전에 마지막으로 넣어주는 장작은
좀 젖은 장작을 쓰는 게 좋습니다. 또한 장작을 노지에 쌓을 때 한 방향으로만 계속 쌓다 보면 어느 순간 와르르 무너져 버릴 수 있는데요. 그걸 방지하기 위해서는 가끔씩 몇 개 층마다 양쪽 끝부분에서 지그재그로 가로 세로를 엇갈리게 쌓아주는 것이 좋습니다. I love the chase and the hunt, and I set the pace when I'm running. I always take what I want and I always give it 100. Don't need a bank, no I'm funded. Play the game like it's nothing. I'm always thankful for something. Don't take for granted, stay humble. Now wake up! It's time to look at the enemy. Look in the mirror if he is no friend to me. It's not working out, maybe it's the chemistry. It's time to break up so I can make a better me. Better believe in your mind, cause it's everything. You can mold, shape, find almost anything. All it takes is some time and some clarity to find your identity. It's mind over everything. 그리고 장작을 시키면 장작회사에서 이렇게 벽난로에 처음 불을 붙일 때 사용하는 불쏘시개용 작은 나무 조각 한 망을 서비스로 주고 가는데요. 사실 이 정도 양이면 한 3주 정도밖에 사용할 수 없습니다. 그런데 불쏘시개 양이 적다고 걱정할 필요는 없습니다. 수락에서 장작을 쏟아붓고 또 장작을 나르는 과정에서 나무 껍질이나 부서진 작은 나무 조각들이 무수히 많이 생겨나기 때문인데요. 이걸 한데 모았다가 불쏘시개용으로 사용하면 됩니다. 올해도 이만큼이나 나왔네요. 자, 어느덧 시간이 한참 지났는데요. 큰 장작은 한 번에 2개 정도를, 작은 것은 너댓 개까지 한 번에 들고 나르다 보니 점심 먹고 시작한 일이 결국 해가 뉘엿뉘엿해질 때까지 이어졌습니다. 이렇게 장작을 나르고 나면 다음 날은 팔다리에 알이 베긴 것처럼 뻐근하고 아주 피곤한데요. 그래도 다 쌓아놓은 장작 더미를 보면 아주 흐뭇합니다. 마치 예전에 어르신들이 겨울을 나기 전 광에 쌀과 연탄만 들여놓으면 한시름 놓았다는 그런 배부른 느낌입니다. 자, 장작에 관한 이번 영상은 여기까지입니다. 벽난로의 낭만을 즐기기 위해서는 이렇게 힘들게 장작을 나르는 수고를 해야 하는데요. 마치 호수 위를 유유히 떠다니는 백조의 우아함 속에는 수면 아래에 감춰진 발장구질이 있다는 것과 비슷한 느낌입니다. 하지만 반나절 정도의 일을 통해 겨울 내내 따뜻함과 낭만을 즐길 수 있다면 충분히 감내할 수 있는 수고로움이라고 생각합니다. 끝으로 다음번 영상에서는 벽난로에 관한 이야기를 전해드리겠습니다. 벽난로의 종류와 가격, 그리고 실제 난방 효과는 어떤지, 불을 붙이는 방법이나 기타 여러가지 재미있는 이야기들을 준비할 테니 다음에 올릴 영상도 기대 많이 해주시기 바랍니다. 끝까지 시청해주신 여러분들 감사드리고요. 내용이 흥미로우셨다면 구독과 좋아요 부탁드립니다. 그럼 안녕히 계세요.